ครับ สวัสดีครับ แม่ค้าตำอะไรครับ ตำเหลาทะเลรวมจ้า เหลาทะเลค่ะ ปลาร้าสูตรอะไรครับ ทำไมขวดใหญ่จัง สูตรคุณนัตตี้ค่ะ ปลาร้านี่สั่งมาจากที่ไหน ทำไมมันใหญ่จัง อันนี้ค่ะ ต้มเองค่ะ ป๊าด ขวดปลาร้าเนี่ย ปลาร้าต้มเองนะคะ หมูยอกินได้เลยไป กินได้เลยจ้ะ ไม่ลวกมันบ่ พี่ตีซิ บ่ต้องลวกมันบ่ ซื้อมาแล้วพากันล้างเลยพี่ เขาบอกว่ากินได้เลยนะ ไม่ต้องลวกเหรอจ๊ะ ย่างหนึ่งมาเร็วว่าซั่น มันก็นึ่งมาอยู่ พี่ตีซิ ชิมลองมึงดู แต่ว่าบ่ต้องลวกก็ได้ เพราะว่าตอนที่พากันกินนะเราบอกว่ากินได้เลย แต่ว่าถ้าทานมันจะลวกกันนะมันแซ่บ แซ่บอยู่ บ้างลวกบ่ จับบ่ลวกเลยหรอก มันสุกแล้วเหรอ ไม่ยังอ้วน ปลาเห็นแล้วแสบดากเลยว่ะ มันต้องเก็บไว้ก่อนนะ เอ้ย เห็นไอ้นี่ไหม เห็นถั่วไหม เอาถั่ว ถั่วอะไร อันนี้กับ ถั่วฝักยาวเหรอ อันนี้จะใส่ อันนี้จะตำให้ต่างหาก ตำอันนี้ก็พอแล้ว เหรอ ไม่ต้อง เกินแล้ว ใช่ไหมจ๊ะ ให้มันหมดเถอะนะ พี่ตีมีข้าวสวยไหม เอ๊ะ ข้างในมีข้าวสวยไหม แล้วไม่มีเส้นมะละกอเหรอ ใส่เส้น ใส่สักถุงหนึ่งสิ มันจะได้เป็นกับแกล้ม ไปดูในนั้นมีไหม พี่หลานไปเบิ่งเส้นมะละกอให้นะลูก หลาน อีหลานบอกว่าเอาเส้นมะละกอ เนี่ย มันไม่ถูกนะลูก แป้งเดียวพอแล้วจ้ะ แป้งเดียวพอ แซ่บปะ ชิมดูจ้ะ โอ้พ่อ แซ่บก็คือแซ่บ แซ่บก็คือแซ่บ แซ่บ แซ่บ พี่ตีซิมเบิ่ง แซ่บ โดยที่บ่ต้องกินกับเนื้อ นี่บ่อ่ะ นี่มันไม่ได้ปรุงไปล่ะ อยู่สันร้อยก็มี ใส่สันร้อย อันเดียวนะ วันนั้นก็จะค่อยทำใส่ ฝากกดไลค์ กดแชร์ กดติดตามด้วยนะครับ เอาไปกินหยังกะย่านบ่อิ่ม เฮ็ดแบบล้น แล้วก็ขวดนี่อร่อยนะ